अंदर की नमस्कार प्लीज दादापू ऐदु राष्ट्रालो ఎన్నికలు జరిగినాయి ఆ ఐదు రాష్ట్రాల్లో నాలుగు రాష్ట్రాల్లో భారతీయ జనతా పార్టీ గెలిచింది దీనికి గెలుపు అంటే అక్కడ ఉన్న పబ్లిక్ అదే విధంగా మా బూత్ కార్యకర్తలు చాలా అంటే చాలా కష్టపడిన తర్వాత ఇంత మంచి గెలుపు మాకు వచ్చింది ఆజ్ యే జీత్ సిర్ఫ్ पार्टी की नहीं है जनता की जीत है और चार राज्यों की जनता ने जो भारतीय जनता पार्टी पे जो विश्वास करके जो भारतीय जनता पार्टी को जिताया है मैं हृदय पूर्वक से तेलंगाना की ओर से आप सबको धन्यवाद प्रकट करता हूं और साथ ही साथ ये सिर्फ चार राज्य की जीत नहीं आज यहां का उत्साह देखकर मैं समझता हूं कि आने वाले समय में एक धक्का और लगेगा और तेलंगाना में भारतीय जनता पार्टी की सरकार आएगी 100% क्योंकि आज जो यूपी में जो गुंडा राज को योगी जी ने खत्म किया है जो माफिया को खत्म किया है उसी प्रकार से तेलंगाना में केसीआर के गुंडा राज को भी सिर्फ भारतीय जनता पार्टी ही खत्म कर सकती है और यह मैं नहीं तेलंगाना की जनता कह रही है क्योंकि दिन ब दिन टीआरएस का गुंडाराज बढ़ते जा रहा है तेलंगाना में रेप्स कर रहे हैं तेलंगाना में टीआरएस के गुंडे मर्डर्स कर रहे म्युनिसिपल लैंड हो या सरकारी लैंड हो जितना करप्शन तेलंगाना में किसी राज्य में नहीं है इसलिए आने वाले समय में भारतीय जनता पार्टी की सरकार तेलंगाना में तय है मैं ज्यादा कुछ नहीं कहूंगा क्योंकि बंडी संजय जी को बहुत गुस्सा है क्योंकि अमित शाह जी ने बंडी संजय जी के कंधों पर एक बहुत बड़ी बाध्यता डाल दी है एक बुलडोजर तेलंगाना में बंडी संजय जी के लिए भिजाया जा रहा है अमित शाह जी द्वारा जिस प्रकार से यूपी में योगी आदित्यनाथ जी ने माफिया पर बुलडोजर चलाया उसी प्रकार से तेलंगाना में हमारे बंडी संजय जी के तत्वाधान में इन गुंडों पर बुलडोजर चलेगा पक्का MIM पे बुलडोजर चलेगा पक्का एक भी गुंडा और एक भी माफिया तेलंगाना में नहीं बचेगा और आने वाले समय में तेलंगाना की जनता के आशीर्वाद से बीजेपी की सरकार बनेगी हाँ डॉक्टर लक्ष्मण जी अंदर की नमस्कार देशव्యాప్తంగా ఐదు రాష్ట్రాల్లో జరిగిన ఎన్నికల్లో भारतीय जनता पार्टी नालुगु राष्ट्रालो विजय दुंदुभि मोगिंचडं प्रधानंगा भारतीय जनता पार्टी कोनसागिस्तुन्नटुवंटि अभिवृद्धि एजेंडा पेदल संक्षेममे भारतीय जनता पार्टी एजेंडागा आ नालुगु राष्ट्रालो गेलडं जरुगुतोंदि नेनु स्वयंगा उत्तर प्रदेश रेंडु वाराल पैगा दादापु 30 అసెంబ్లీలో ఎన్నికల ప్రచారంలో పాల్గొన్నాను చాలా రకాలైనటువంటి అపోహలు సృష్టించారు ఈ ప్రాంతీయ పార్టీలు సమాజ్వాది పార్టీ బహుజన సమాజ్వాది పార్టీ లేదా కులాల పేరు మీద ఏర్పడ్డ పార్టీలన్నీ కూడా కులాల ఆధారంగా ఎన్నికల్లో గెలుస్తామని చెప్పి ఆ రకమైనటువంటి కులం ఎజెండా తో ఎన్నికల్లో వస్తే చాలా స్పష్టంగా ఉత్తరప్రదేశ్ లో ప్రజలు అన్నిటిని కూడా తిరస్కరించి రెండే అంశాలు ప్రధానంగా ప్రజలను ప్రభావితం చేశాయి ఒకటి ప్రశాసన్ రెండు రేషన్ అక్కడటువంటి పాలన చక్కటి సుశాసన్ సుపరిపాలన కుటుంబ రైత పాలన అవినీతి రహిత పాలన పారదర్శకత జవాబుదారీతనంతో మాఫియా గుండారాజ్ అయితే అన్సారీ గ్యాంగ్స్టర్లు మాఫియా ఎస్పీ హయాంలో
इष्टाराज्य विवरी दूसरा आजम खान साम्राज्याचेकोनी रक प्रजन शासो प्रजु विसी योगी आदित्यनाथ मुख्यमंत्री गूंडाराज मफियाराज खतम चेसी उक्पाद तो अणचिवे अक्रम संपाद प्रभु आस्तु दोचक गैंगस्टर् रेल को आस्तु प्रभुत्म जब्त जी दाखू प्रजु स्वेच्छा स्वतंत्र बति के अवकाश कल रेषन एदो ये ऊरीकना ये प्राता प्रजु मोदी योगी जी का रेषन हमको मिल रहा है मुफ्त में मिल रहा है गोपक मन तेलंगा राष्ट्र नैन प्रचार मोदी विड़ता वेली वर्वा रेषन यूपी तरह पालन तेलंगा प्रजल को मन युवराजु ट्विटर पिट दिन ट्वीट अंत उत्तर प्रदेश शवा गंगावाल व्यंग्य वो दिन कामेंटा दीन वाल सूट प्रश्न उत्तर प्रदेश गेल रेषन मोदी रु संवस प्रति व्यक्ति की कुट में ईद कि चप्पन देशव्याप्त यह रेषन पंपणी उत्तर प्रदेश दाखिल अदन योगी प्रति व्यक्ति की ईद कि पद मंटे याब कि दाखी तोड़ पपु कि चकेर मंच नूने उप पैके तो सह ने रूसल मुफ्त में राशन दिया जा रहा पूरा उत्तर प्रदेश में उत्तर प्रदेश का आबादी 23 करोड़ रेषन अंदे 15 कोट्ल मंद की ने इत अलम चूड़े मतम चूड़े वर्गम चूड़े रेषन अंदर की पंपणी चार योगी मोदी ने बसीरपुर ग्राम के महिला रेषन वस्त रही महिला अंदर मुस्लिम महिला अंदर अंत रेषन बाबा योगी मोदीजी अभी रकम संक्षेम पथका 36,000 కోట్ల రైతుల రుణాలు ఒక కలంపొట్టు ఏకకాలంలో మాఫీ చేశారు 86 లక్షల మంది రైతులకు ఇక్కడ తెలంగాణలో టిఆర్ఎస్ ప్రభుత్వము ఎన్నికల ముందు ఇచ్చిన హామీ ఒక్క రూపాయి ఇంతవరకు రుణమాఫీ జరగలేదు ఇది మీ పాలన 4.5 లక్షల మంది యువకులకు చదువుకున్న యువకులకు ప్రభుత్వ ఉద్యోగాలు 5 సంవత్సరాలు కల్పిస్తే 8 సంవత్సరాలుగా మీరు ఇచ్చింది ఎన్ని అని ప్రశ్నిస్తే ఇంతవరకు జవాబు లేదు నిన్నటికి నిన్న 80,000 ప్రకటన మాత్రమే 43 లక్షల మందికి పేదవాళ్ళకు హర్ గరీబ్ కే సబ్సిడీ తోనా ప్రధానమంత్రి ఆవాస్ యోజన కింద ప్రధానమంత్రి కలలు గంటే 5 సంవత్సరాల్లో 43 లక్షల మందికి ప్రధానమంత్రి ఆవాస్ యోజన కింద పక్కా ఇల్లు నిర్మించిన చరిత్ర ఈ రకమైన రైతులకు రుణమాఫీతో పాటు కిసాన్ సమ్మాన్ నిధి యోజన కింద 6,000 రూపాయలు 3 సంవత్సరాలుగా పంపిణీ జరుగుతున్నది దాదాపు 62 లక్షల మంది రైతులకు ఈ కిసాన్ సమ్మాన్ నిధి అందుతున్నది పెన్షన్ వ్యక్తికి ప్రతి వ్యక్తికి 1000 రూపాయలు కుటుంబంలో ముగ్గురు ఉంటే ముగ్గురు నలుగురు ఉంటే నలుగురు తెలంగాణలో ఒకరికే పెన్షన్ అది విధవరాలు ఉన్నా దివ్యాంగులు ఉన్నా వృద్ధాప్యులు ఉన్నా ఎవరికైనా ఒకరికే ఇస్తాం उत्तर प्रदेश इंट मुंटे मुगर की नल्गुरुंटे नल्गुरुंटे संक्षेम पथका प्रति इंटी चेरता अम्मा चौकी ग्राड्युशन वरकू स्नातक तक मुफ्त एडुकेशन निशुल्क एडुकेशन क्वालिटी एडुकेशन कोटि मंद की मोबाइल फोन टैब्स पंपणी चेयर जी को मंद की रक संक्षेम पथकाल अभिवृद्धि की इंका चपनवसर ले अमेरिका तलपे रोड लखनऊ नीचे गजीपूर् दादापू 600 किलोमीटर प्रयाणमे 4 गंटल लपल चाति अलसट लेकिन 8 लेन रोड एक्सप्रेस हाईवे अंत मु
లక్నో నుంచి అయోధ్య వలన అయోధ్య నుంచి మళ్ళీ గజీపూర్ పోవాలంటే రెండు రోజులు పట్టేది, ఒక రోజు హాల్ట్. ఈ రకమైనటువంటి సంక్షేమ పథకాలు అభివృద్ధి రెండు సమపాలనలో రెండు కళ్ళ మాదిరిగా డెవలప్మెంట్ ఎజెండా వికాస్వాది వర్సెస్ పరివాదవాది. ఈ సోకాల్డ్ ప్రాంతీయ పార్టీలన్నీ కూడా వాళ్ళ యొక్క కుటుంబ సంక్షేమం కోసం పాటు పడతా ఉన్నారు. యోగీజీ ఎవరి కోసం, మోదీజీ ఎవరి కోసం అంటే అక్కడ ప్రజలు చెప్తున్నారు మోదీజీ దేశం కోసం, యోగిజీ యూపీ కోసం అని. అఖిలేష్ ఎవరి కోసం అంటే వాళ్ళ కుటుంబం కోసం. ఆ తరహా పాలన ఇక్కడ తెలంగాణలో కూడా. టీఆర్ఎస్ ఎవరి కోసం అంటే కల్వకుంట్ల కుటుంబం కోసం. బీజేపీ ఎవరి కోసం అంటే దేశం కోసం. ఇవాళ యోగి గారి సొంత అక్క ఉత్తరాఖండ్లో మొన్నటికి మొన్న కూడా మేము వెళ్తే ఇప్పటికి ఒక పూల అమ్ముకుంటా ఉన్నది, ఒక ఛాయ్ కొట్టు నడిపిస్తూ ఉన్నది. ఇది బీజేపీ యొక్క సంస్కృతి, కాంగ్రెస్ సంస్కృతి. సోనియా గాంధీ ప్రధానమంత్రి కాదు, ఒక పార్టీ అధ్యక్షురాలు. అల్లుడు రాబర్ట్ వదేరా గ్రీన్ ఛానల్ ఎయిర్పోర్ట్లో మీ హయాంలో. ఈ రకంగా ప్రజలు అక్కడ ప్రతి పథకం పట్ల, కరోనా కష్టకాలంలో మోదీ 500 పంపిస్తే లాక్డౌన్లో బ్యాంక్ ఖాతాలో నేరుగా చేరిపోయినాయి. వాళ్ళు చెప్తున్నారు కాంగ్రెస్కి జమానమే, అక్కడ 100 రూపాయలు ఢిల్లీ సే భేజా గయాతో హమ్కు సిర్ఫ్ 15 రూపాయలు మిగతా తా, బాకీ 85 రూపాయలు దళారీ ఖాతా తా. ఏ జమానా తా కాంగ్రెస్ కా. ఇవాళ 500 రూపాయలు నేరుగా బ్యాంక్ ఖాతాలు జరుగుతున్నాయి. వాళ్ళు అడిగాం మేము ఊళ్ళలో, ఈ 500 రూపాయలు జో బేజా తీసుకెళ్తా అంటే అందరూ మోదీజీ విజయ ఢిల్లీ సే హమ్కు పోంచుగా. అక్కడ ముస్లిం చూడలే, హిందూ చూడలే, ఎస్సీ బీసీ చూడలే, అగ్రవర్ణాలు చూడలే, పేదవాళ్ళు ఎవరైతే అందరికీ వర్తిస్తూ ఉన్నది. ఇది అందుకనే సబ్కా సాత్ సబ్కా వికాస్ అని నినాదంతో ఎన్ని రకాల ప్రయత్నాలు ఇస్తున్నా. ఈ అభివృద్ధి ఎజెండాతో సంక్షేమ ఎజెండాతో మేము ప్రచారం చేస్తూ ఉంటే దాన్ని అధిగమించడానికి సమాజ్వాద్ పార్టీ జాతివాద్ లేదా మజబ్బాద్ ప్రజలు రెచ్చగొట్టే విధంగా వీటన్నిటి మించిపోయి ప్రజలు దేనికి లొంగకుండా ఒక నూతన చరిత్ర. ఉత్తరప్రదేశ్లో ఒక పార్టీ అధికారులకు వస్తే 5 సంవత్సరాలు ఉండేదానికి లేదు, 5 ఇయర్స్ 5 సంవత్సరాలు యోగి ముఖ్యమంత్రి. రెండోసారి గెలిచిన దాఖలాల్లో నెవర్ ఇన్ ద పాస్ట్, కానీ ఫస్ట్ టైం రికార్డ్ బ్రేక్ చేసినారు మోదీ యోగి. మళ్ళీ ఉత్తరప్రదేశ్లో 2వ సారి ఇవాళ అధికారులకు రావడం. మేము కొన్ని ప్రాంతాల్లో ప్రచారానికి వెళ్ళినప్పుడు అక్కడక్కడ కొంతమంది అభ్యర్థుల మీద కలవలేదు కనబడలేదు అనే వార్తలు వచ్చినప్పటికీ, కానీ అభివృద్ధి కావాలి మాకు ఈ సంక్షేమ పథకాలు అందాలంటే ఈ డబుల్ ఇంజన్ సర్కార్ జరూరీ హే హమ్కు. మోదీజీ అవర్ ఎక్ దక్కా దేంగతో ఉత్తరప్రదేశ్ వికాస్ కి అవర్ తేజీసే దోడేగా. అందుకని ఈ ఎక్స్ప్రెస్ వేస్ జిల్లాకు ఒక మెడికల్ కాలేజ్, జిల్లాకు ఒక మల్టీ స్పెషాలిటీ హాస్పిటల్, ఆయుష్మాన్ భారత్, కరోనాలో లక్షల మందికి లాభం చేకూర్చింది. కాబట్టి ఎన్ని రకాలుగా ప్రత్యర్థులు ఎన్నికల ఎజెండాలు తీసుకొచ్చినా ఒక డెవలప్మెంట్ ఎజెండా వెల్ఫేర్ ఎజెండానే వికాస్వాద్ ఔర్ గరీబ్ కే కళ్యాణ్కారి యోజన. కాబట్టి ప్రజలు, నేను యూపీ తరహా పాలన తెలంగాణలో పదే పదే ఎందుకు చెప్తానంటే అక్కడ సంక్షేమ పథకాలు మించి ఈ రాష్ట్రంలో లేవు. గొప్పలు చెప్పుకుంటారు మాకు మించేయమని. మీరు ఇచ్చే 1 రూపాయి కిలో రేషన్ బియ్యము మోదీ 29 రూపాయలు నేను సబ్సిడీ ఇస్తా ఉన్నాడు. మీరు సొమ్ము ఒకటిది సోకొకటిది. కాబట్టి ఇవాళ ఏ పథకం చూసినా ఇవాళ కళ్యాణ్ లక్ష్మి మీరు అంటున్నారు ఇక్కడ 1 లక్ష రూపాయలు పెళ్లి చేసే వాళ్ళకు, సామూహిక వివాహ లక్షల మందికి ప్రతి ఏటా 1 లక్ష రూపాయలు ప్రతి పెళ్లి జరిగే అమ్మాయికి. మీరు ఇక్కడ కళ్యాణ్ లక్ష్మి పేరు మీద, షాదీ ముబారక్ పేరు మీద పెళ్లి ముందు దరఖాస్తు పెడితే పిల్లలు అయినకు వస్తున్నది వాళ్ళకు. ఇది మీ నిర్వాహకం. అందుకనే ఇక్కడ కూడా ప్రజలు డబుల్ ఇంజన్ సర్కార్ తెలంగాణ కూడా కోరుకుంటున్నారు. మోదీ నేతృత్వంలో కేంద్రంలో ఇంకా 20 సంవత్సరాలు దోకా లేదు. మనం కాదు చెప్పేది, మీ టీఆర్ఎస్ యొక్క వ్యూహకర్త ప్రతాప్ కిషోర్ చెప్తున్నాడు, ప్రశాంత్ కిషోర్. 20 సంవత్సరాలు దోకా లేదు. కాబట్టి తెలంగాణ కూడా ప్రజల ఆకాంక్షలకు అనుగుణంగా ఈ అభివృద్ధి ఇంకా వేగవంతం కావాలి. తెలంగాణలో ఈ సంక్షేమ పథకాలు, కేంద్రం ఇచ్చే పథకాలు ఇక్కడ అమలు జరగాలంటే ఆయుష్మాన్ భారత్ అమలు జరగదు, అగ్రవర్ణాల్లో పేదలకు 10% రిజర్వేషన్లు అవసరం లేదు, ఇవన్నీ కూడా అమలు జరగాలి. దీనికి తోడు ఇంకా అనేక పథకాలు రావాలంటే తెలంగాణ కూడా డబుల్ ఇంజన్ సర్కార్ రావాలి. తెలంగాణ ప్రజల ఆకాంక్షలు నెరవేరాలంటే మధ్యలో ఎన్ని పార్టీలకు ఓటు వేసిన వృధా ప్రయాస. ఉత్తరప్రదేశ్ నిరూపించారు ప్రజలు, బీఎస్పీకి ఓటేస్తే అది అభివృద్ధికి చేటు,
ఎస్పీకి దూరపడుతుందని చెప్పి ఇవాల బీఎస్పీ ఓటర్లంతా కూడా మాకు ఇవాల మళ్ళీ అంటే ఫస్ట్ టైం ప్రో ఇన్కంబెన్సీ ఓట్ యాంటీ ఇన్కంబెన్సీ కాదు ప్రో ఇన్కంబెన్సీ ఓట్ ఫస్ట్ టైం అక్కడ అంటే అభివృద్ధికి ఓట్ వేయడం అభివృద్ధి కావాలంటే బీఎస్పీ ఓటర్లు కూడా బీజేపీకి ఓట్ చేసి గెలిపించారు ఇక్కడ కూడా అందుకనే మీరు కాంగ్రెస్ కు లేదా మిగతా చిన్న చిన్న పార్టీలకు ఓటేస్తే టీఆర్ఎస్ కు మేలు జరుగుతుంది కేసీఆర్ కోరుకుంటున్నది ఇవాళ ప్రతిపక్ష ఓట్లలో విభజన జరగాలని కోరుకుంటున్నాడు కాబట్టి తెలంగాణ ప్రజలు అమాయకులు కాదు చైతన్యవంతుల సమాజం కాబట్టి ఖచ్చితంగా ఇవాళ ఈ రాష్ట్రంలో మరి బండి సంజయ్ నేతృత్వంలో ఏ రకమైనటువంటి ఇవాళ ఉద్యమాలు చేపడుతూ మరి ఈ యొక్క ప్రభుత్వం ఒత్తిడికి లొంగి నోటిఫికేషన్లో ప్రకటన చేస్తున్నారో రేపు అవి అమలు జరగాలంటే ఖచ్చితంగా తెలంగాణలో కూడా డబుల్ ఇంజన్ సర్కార్ రావాల్సిందే మోదీ నాయకత్వంలోనే బీజేపీ తెలంగాణలో ప్రభుత్వం వస్తే గానీ తెలంగాణ ప్రజల ఆకాంక్షలు నెరవేరవు తెలంగాణ ప్రజల ఆకాంక్షలు నెరవేర్చడానికి ప్రత్యామ్నాయ దీటైన శక్తి భారతీయ జనతా పార్టీ మాత్రమే అని దేశవ్యాప్తంగా నిరూపితమవుతుంది కాబట్టి కాంగ్రెస్ కు ఓటేస్తే అది వృధా ప్రయాస ఎప్పుడైనా ఏ క్షణమైనా కాంగ్రెస్ జితగట్టి పార్టీలది కాబట్టి నిజంగా టీఆర్ఎస్ వద్దనుకునే వాళ్ళందరూ కూడా బీజేపీకి వేదికగా తీసుకొని బీజేపీ పక్షాన ఉన్నట్టయితే ముందస్తు వచ్చినా వెనుకంజపోయినా ఎప్పుడు ఎన్నికలు వచ్చినా బీజేపీ ఎదుర్కోవడానికి సిద్ధంగా ఉన్నాం ఖచ్చితంగా తెలంగాణలో పాగా వేస్తాం డబుల్ ఇంజన్ సర్కార్ తీసుకొస్తాం మా రాజాసింగ్ యొక్క నినాదం ఏతుందో ఆరే దక్క కార్యకర్తలందరూ కూడా పట్టుదలతో తెలంగాణ పక్కా నినాదంతో ముందుకు పోవాలని చెప్పి కూడా ఈ సందర్భంగా పిలుపునిస్తాం రాష్ట్ర భారతీయ జనతా పార్టీ అధ్యక్షులు శ్రీ బండి సంజయ్ గారిని మాట్లాడవలసి అందరికీ నమస్కారం పాత్రికా మిత్రులకు వేడుకంటి నాయకులకు కార్యకర్తలందరూ కూడా నమస్కారం ముందుగా ఐదు రాష్ట్రాల్లో భారతీయ జనతా పార్టీకి ఓటేసినటువంటి ఐదు రాష్ట్రాల ప్రజలకు నాలుగు రాష్ట్రాల్లో భారతీయ జనతా పార్టీని అధికారంలో తీసుకొస్తున్నటువంటి ఆ రాష్ట్ర ప్రజలకు తెలంగాణ రాష్ట్ర పార్టీ తరఫున కార్యకర్తల తరఫున హృదయపూర్వక కృతజ్ఞతలు ముఖ్యంగా ఉత్తరప్రదేశ్లో యోగి గారిని ప్రోత్సహించి వారికి అండగా ఉండి అన్ని విధాలా సహకరించినటువంటి మా కేంద్ర మా ప్రియతమ నాయకుడు శ్రీ నరేంద్ర మోడీ గారికి శ్రీ అమిత్ షా గారికి శ్రీ జేపీ నడ్డా గారికి కేంద్ర నాయకులకందరూ కూడా హృదయపూర్వక కృతజ్ఞతలు ధన్యవాదాలు రిజల్ట్స్ చూసిన తర్వాత దేశవ్యాప్తంగా ముఖ్యంగా తెలంగాణ రాష్ట్రంలో కార్యకర్తలందరూ కూడా ఉత్సాహంగా ఒక ధైర్యంతో ఈరోజు ఉత్సవాలు చేసుకున్న సమ్మతి మనం చూస్తా ఉన్నాం అనేక సంస్థలు సర్వేలు కూడా ఎన్నికలు కాకముందు ఎన్నికలు అయిన తర్వాత బీజేపీ పని అయిపోయింది కథ అయిపోయింది రాదు దేశంలో ఎక్కడ బీజేపీ ఉండదని చెప్పి ఏవైతే సర్వే సంస్థలు చెప్పినాయో ఒక సెక్షన్ మీడియా చెప్పిందో వాటి అంచనాలు అన్ని కూడా తలకిందులు చేస్తూ ఇంత భారీ మెజార్టీ రావడం నిజంగా చాలా సంతోషం దేశవ్యాప్తంగా డబుల్ ఇంజన్ సర్కార్ పెద్దలు లక్ష్మణ్ గారు చెప్పినట్టు డబుల్ ఇంజన్ సర్కార్ రావాలని చెప్పి మోడీ గారు మొదటి నుంచి ఆశిస్తున్నారు అన్ని రాష్ట్రాల్లో భారతీయ జనతా పార్టీ ప్రభుత్వం రావాలి నాకు రాజకీయాలు ముఖ్యం కాదు ఎన్నికలు ముఖ్యం కాదు ఎన్నికల వరకు మాత్రమే రాజకీయాలు ఎన్నికల తర్వాత అన్ని రాష్ట్రాలను సమాన దృక్పథిస్తూ అన్ని రాష్ట్రాలను అభివృద్ధి అని చెప్పి ఏకైక లక్ష్యంతో ఈ దేశాన్ని పాలించాల్సిన బాధ్యత నా మీద ఉంది కాబట్టి అదే దిశగా పాలిస్తున్నా చెప్పి ఇలా మోడీ గారు భావించిన తర్వాత అన్ని రాష్ట్రాలను సమాన దృక్పథం చూడడం ఇవాళ ఉత్తరప్రదేశ్ లో 30 సంవత్సరాల చరిత్ర తిరిగి గొప్ప వ్యక్తి యోగి ఆదిత్యనాథ్ గారు 2వ సారి ప్రభుత్వం భారీ మెజార్తో ఇలా తిరిగి ఏర్పడడం కూడా ఆడ ప్రజలను కూడా డబుల్ ఇంజన్ సర్కార్ కావాలనుకున్నారు కేంద్రంలో ఏదైతే ప్రభుత్వం ఉందో అదే ప్రభుత్వం రాష్ట్రంలో ఉంటే అభివృద్ధి పథకాలకు సంక్షేమ పథకాలకు అభివృద్ధి నిధులకు మంచి అవకాశాలు ఉంటాయి కాబట్టి అవినీతి రహిత సర్కార్ ఏర్పడుతుంది కాబట్టి డబుల్ ఇంజన్ సర్కార్ కావాలని చెప్పి ఉత్తరప్రదేశ్ కోరుకుందారనే గ్రామంలో చివరి లబ్ధిదారం కూడా సంక్షేమ ఫలాలు అందాలన్నటువంటి భారతీయ జనతా పార్టీ మూల సిద్ధాంతాన్ని అనుసరించి వాళ్ళ ఉత్తరప్రదేశ్ లో అదే జరిగింది కాబట్టి లబ్ధిదారులకు పేద ప్రజలకు న్యాయం జరిగింది కాబట్టి
అవినీతి రహిత పాలన ఉత్తరప్రదేశ్ లో కొనసాగింది కాబట్టి గుండాగర్ని కుకుడుతో పెగిలించింది కాబట్టి నిజాయితీతో నిబద్ధతతో ధైర్యవంతమైన పాలన ఉత్తరప్రదేశ్ లో కొనసాగింది కాబట్టి అలా ఉత్తరప్రదేశ్ ప్రజలు కులాలకు అతీతంగా వర్గాలకు అతీతంగా వర్ణాలకు అతీతంగా సంస్థలకు అతీతంగా సంఘాలకు అతీతంగా ఇలా ఏకదాటిగా ఓటు పక్క మరి అలా భారతీయ జనతా పార్టీని గెలిపించడం చాలా సంతోషం అందుకే తెలంగాణ రాష్ట్రంలో కూడా డబుల్ ఇంజన్ సర్కార్ రావాలని చెప్పి తెలంగాణ ప్రజలు ఆశిస్తున్నారు కేంద్రం ఇచ్చే నిధులను దారి మళ్లించడం కేంద్రం యొక్క సంక్షేమ పథకాలు నీరుగార్చడం కేంద్రం అనేక అభివృద్ధి పథకాలు తీసుకొస్తున్నప్పుడు కూడా దానికి రాష్ట్ర ప్రభుత్వం సహకరించకపోవడం రాష్ట్ర ప్రభుత్వం వాటా నియోగపోవడం దీనివల్ల పూర్తిగా తెలంగాణ రాష్ట్రంలో అభివృద్ధి కుంటుపడింది దానికి సిగ్గుతో తలవి తీసుకొచ్చాలనేది తెలంగాణ రాష్ట్ర ప్రభుత్వం కేంద్రాన్ని బలపరిచే ప్రయత్నంలో ఒక ప్లాన్ ప్రకారం ముందుకొస్తున్న విషయం తెలంగాణ సమాజం గుర్తించాలి ఈ తెలంగాణ రాష్ట్ర ప్రభుత్వం అభివృద్ధి ముఖ్యం కాదు సంక్షేమ పథకాలు ముఖ్యం కాదు పేదల సంక్షేమ వసతులే ముఖ్యం కాదు లబ్ధిదారులకు న్యాయం చేయాలన్న ఆలోచన ఈ టీఆర్ఎస్ పార్టీ ప్రభుత్వానికి లేదు కేవలం ఏదో భూచించి బట్టి కేంద్రాన్ని బహిణాం చేయడమే తెలంగాణ రాష్ట్రానికి అన్యాయం చేస్తున్నామని చెప్పి బహిణాం చేసే కార్యక్రమంలో మాత్రమే అగ్రభాగంగా ఉంది ఇలా కేంద్ర ప్రభుత్వానికి సహకరిస్తలేని విషయాన్ని ఒక్కసారి గుర్తుంచుకోండి ఉత్తరప్రదేశ్ లో ఇతర రాష్ట్రాల్లో భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడ్డది అక్కడ ప్రజలు అభివృద్ధిని కోరుకుంటున్నారు సంక్షేమాన్ని కోరుకుంటున్నారు పేద ప్రజలకు అభివృద్ధిని కోరుకుంటున్నారు లబ్ధిదారులకు న్యాయం జరగాలని కోరుకుంటారు కాబట్టి ఇప్పుడు డబుల్ ఇంజన్ సర్కార్ వాళ్ళు కోరుకుంటారు కాబట్టి ఈరోజు అక్కడ రాష్ట్ర ప్రభుత్వం రాష్ట్రంలో భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడ్డది ఈ తెలంగాణ రాష్ట్రాలు కూడా మనొక్కసారి సెంటిమెంట్ రగిలించి రాజకీయ లబ్ధి వదలడానికి ఇలా రాష్ట్ర ముఖ్యమంత్రి ప్రయత్నిస్తున్న విషయాన్ని ఒక్కసారి గుర్తుంచుకోండి ఇలా 2014 నుంచి ఈ అన్ని రాష్ట్రాల్లో ఈ నాలుగు రాష్ట్రాల్లో భారతీయ జనతా పార్టీ ఓటింగ్ పర్సంటేజ్ పెరుగుతూ వచ్చింది సీట్లు రాకపోవచ్చు చాలా రాష్ట్రాలు కానీ ఓటింగ్ శాతం పెరుగుతూ వస్తున్నది దానివల్లనే ఈరోజు మళ్ళీ రాష్ట్రాలు భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడింది ఇదే తెలంగాణ రాష్ట్రంలో 2014 నుంచి 2018 ఓటింగ్ శాతం పెరిగింది 2018 నుంచి పార్లమెంట్ ఎన్నికల సందర్భంగా ఓటింగ్ శాతం పెరిగింది 2019 నుంచి ఈ మధ్య జరిగిన జిహెచ్ఎంసీ ఎన్నికలు కాని హుజామాబాద్ ఎన్నికలు కాని దుబ్బాక ఎన్నికలు కాని ఓటింగ్ పర్సెంటేజ్ పెరిగింది సీట్లు పెరిగింది ఈ విషయాన్ని తెలంగాణ సమాజం గుర్తించాలి తప్పకుండా తెలంగాణ ప్రజలకు విశ్వాసం ఉంది భారతీయ జనతా పార్టీ మీద మా కార్యకర్తల పోరాట తీరు మీద ఒక విశ్వాసం ఏర్పడింది ఎస్ తెలంగాణ రాష్ట్రంలో కూడా డబుల్ ఇంజన్ సర్కార్ రావాల్సిందే ఎందుకంటే ఈ తెలంగాణ రాష్ట్రం యొక్క సర్కార్ ఉంది ఇంజన్ మాత్రం దారుసలంలో ఉంది తీసుకెళ్ళి కురువేటి అని రాష్ట్ర ముఖ్యమంత్రి ఇంజన్ లేని సర్కారు వృధా ఇంజన్ లేని సర్కారు ముందుకు సాగరు కానీ డబుల్ ఇంజన్ సర్కార్ అయితే ఇంకా అభివృద్ధికి ముందుకు సాగుతారనే విషయాన్ని అందరూ గుర్తుంచుకోవాల్సిందిగా తప్పకుండా ఈ నాలుగు రాష్ట్రాల్లో భారతీయ జనతా పార్టీకి అనుకూలంగా వచ్చిన ఫలితాలను ఒక స్ఫూర్తిగా తీసుకొని అదే జోరుతో అదే ఉత్సాహంతో అదే ధైర్యంతో అదే ఆలోచనతో ఎట్టుమొదలు తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ ప్రభుత్వం శ్రీ నరేంద్ర మోడీ గారి నేతృత్వంలో శ్రీ అమిత్ షా గారి యొక్క ఆశీర్వాదంతో శ్రీ జేపీ నడ్డా గారి ఆధ్వర్యంలో ఎట్టి పక్షలో ఎప్పుడు ఎన్నికలు వచ్చినా కూడా ఇలా భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడడానికి ఈ నాలుగు రాష్ట్రాల ఫలితాలు కూడా ఒక స్ఫూర్తిగా ఉంటాయని చెప్పి ఈ సందర్భంగా తెలియజేస్తూ మరొకసారి అందరికీ హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తా ఉన్నాను ఎవరన్నారు చెల్లెన రూపాయి నేను మొన్న చెప్పిన చెల్లెన రూపాయికి గీతలు ఎక్కువ కేసీఆర్ వాటర్కి కోతలు ఎక్కువ కోతలు ఎవరు అమీడు కూడా ఒకరు గుర్తించాలే దేశం మొత్తం తిరిగాడు దేశం మొత్తం తిరిగాడు నేను ఏమంటున్నాడో ఒక ఫ్రెండ్ టెంట్ పెడుతుండే పెట్టాను నిన్న కూడా పట్టించుకుంటాడు కానీ పెట్టాలనుకుంటుండే ఏడు తిరిగాను చెప్పాలి మీరు ఏడు తిరిగాను ఎన్నికలు ఎక్కడ జరిగితే అక్కడ తిరగాలి నేను ఎక్కడికైనా వెళ్ళా చెప్పాను నాకు ఎక్కడ పంజాబ్ వెళ్ళా ఉత్తరాఖండ్ వెళ్ళా యూపీ వెళ్ళా యూపీ ఫ్లెక్స్ పెట్టినట్టు అందుకే మొన్న చెప్పిన ఆ యూపీలో పోస్టర్లు మళ్ళీ చెప్తున్నా యూపీలో పోస్టర్లు చూసినాక ఈ విచిత్రమైన మనిషి ఎవరు అనుకున్నారట ఒక్కసారి చూడాలని అనుకున్నారట అందుకే ఇప్పుడు ఎన్నికలు ఎక్క జరుగుతున్నాయో టెంటో ఫ్రంటో పెట్టే నాయకుడు ఎన్నికలు ఎక్క జరుగుతున్నాయో అక్కడ తిరగాలి అక్కడ ఇప్పుడు మీద అంతా తిరిగాడు అందుకే ఇప్పుడు ఏసాడు బీజేపీ ఎక్కడ తిరిగానట్టు ఇప్పుడు అంటారావచ్చు యూపీలో నేను తిరుగుతా గెలుస్తుండే అందుకే తిరగాలని చెప్పి అంటారావచ్చు ఇప్పుడు
దీని కాంగ్రెస్ లోడరే కేసీఆర్ తో గెలుస్తాడు బీజేపీ టిఆర్పీ వాళ్ళంటారు ఇప్పుడు అది వైబ్రేషన్స్ ఫామ్ హౌస్ కదులుతున్నాడు ఇప్పుడు నాలుగు రాష్ట్రాల వైబ్రేషన్స్ ఫామ్ హౌస్ లో మొత్తం బీటర్ వాడుతున్నాడు ఇప్పుడు అది అభివృద్ధి సంక్షేమం పేద ప్రజలకు కావాలి తెలంగాణ రాష్ట్రం అభివృద్ధి జరిగాడే కేంద్రం అనేక నిధులు ఇస్తున్నది అనేక సంక్షేమ పథకాలు ఇస్తున్నది అభివృద్ధి అనేది సిద్ధమైంది దానికి సహకరించే ప్రభుత్వం కావాలి ప్రజలకు వచ్చింది అభివృద్ధి కావాలి న్యాయం జరగాలి పేదరికం పోవాలి పేదరికం అనుకూల ప్రభుత్వం రావాలి ఈ గడియ ప్రభుత్వం ఈ కుటుంబ ప్రభుత్వం ఈ అభివృద్ధి ప్రభుత్వం దీనికోసం తెలంగాణ రాష్ట్రాన్ని సాధించుకోవాలి మనం తెలంగాణ వచ్చింది కానీ వచ్చిన తెలంగాణలో అభివృద్ధి జరగాలంటే ఏం కావాలి ఎటువంటి ప్రభుత్వం ఏర్పడాలి ఆ దిశ ఆలోచించాల్సిన అవసరం ఉంది మీకు అసలు విషయం తెలియదన్న మీకు మీరు టూర్ అంటున్నారు పీపుల్స్ ఫ్రంట్ లేదు యాదా పీపుల్స్ నిలబడు పోయిన ఏనుగు తక్కడ కొట్టే ఏనుగు కొట్టించుకుని వచ్చి నాయన బుద్ధి మారలే ఆయనకు కేసీఆర్ గారికి ఇది ఒక విహార యాత్రగానే మిగిలిపోతారు రాజపెట్టుకు ఈయన ఏసీ దిగేది లేదు కదా ఇక్కడ ఉన్నాడు ఎప్పుడు తెలుసా మీకు ఇక్కడ మీకు ఎప్పుడు కేసీఆర్ ఇక్కడ ఉన్నాడా చెప్పారు మీరు ఉన్నాడా మరి చెప్పాలి ఉన్నాడా మరి ఇక్కడ నుంచి అక్కడ ఏమి తెలియదు అది ఈరుంటుంది ఆడుంటుంది అప్పుడు టైం పాస్ చిన్న వాళ్ళు ఫామ్ అయితే బోర్ కొట్టి టైం పాస్ అంతా తిరిగి వచ్చింది అంతే విహార యాత్రలో తిరిగి వచ్చింది అంతే ఏం లేదు అలా ఇక కోతలు కూర్చొని పట్టించుకుంటారా ఇప్పుడు ఏం చేస్తారంటే ఇప్పుడు వాళ్ళ ఎంత ప్లాన్ నేను అందుకే మొన్న చెప్పాను నేను ఇవాళ ఉద్యోగాల కోసము నిరుద్యోగ సమస్యను పరిష్కరించని చెప్పి ఉద్యమం చేసిన పార్టీ భారతీయ జనతా పార్టీ ఇవాళ మా కార్యకర్తలు పెట్టిన పొగతోనే బయటికి వెళ్ళండి ముఖ్యమంత్రి ఎక్కడ గల్లీలు దింపినాం రాష్ట్ర జిల్లాలు దింపినాము రాష్ట్రాలు దింపుతాం ఇప్పుడు దేశం దింపుతాం ఇప్పుడు ఇవాళ మేము మా యువమోర్చా అధ్యక్షుడు బాణం ఎన్నిసార్లు జల్లికొని తెలియదు ఎన్నిసార్లు వస్తుంది తెలియదు ఎంతమంది యువమోర్చా కార్యకర్తలు లాఠీ దెబ్బతుందో తెలియదు ఆ పొగ సెగ తట్టుకోలేకనే నోటిఫికేషన్ ఇచ్చింది ఇవాళ ఇవాళ మేము అంటున్నాం ఇవాళ భారతీయ జనతా యువమోర్చ మిలియన్ మార్చుకు సిద్ధమై ఉంది కాబట్టి భారీ ఎత్తున ప్లాన్ చేసినాం కాబట్టి మన రాష్ట్ర ముఖ్యమంత్రి భయపడి నోటిఫికేషన్ ఇచ్చిండు ఇవాళ మళ్ళీ ఏమంటున్నాడు మళ్ళీ ఇప్పుడు చేస్తాడు నెక్స్ట్ కాంగ్రెస్ పార్టీ బీజేపీ కోర్టుల కేసు వేస్తే ముందే చెప్తున్నారు ఇక అంటే మేము కేసు వేస్తే వాళ్ళు కేసు వేస్తాం అంటే మళ్ళీ కేసు చేసి మళ్ళీ కాంగ్రెస్ పార్టీ బీజేపీ కేసు చేసి అందుకే ఆపుతామని చెప్పి ముందస్తుగా ప్రచారం చేసి ప్రయత్నిస్తున్నారు నేను మళ్ళీ చెప్తున్నా కేసీఆర్ కోర్టుల ఎవరు కేసు చేసినా వాళ్ళ మీద కఠినంగా వివరించను ఎట్లా వేసావు నువ్వే నీ పార్టీ కరగతతో చేసాది మహిళ అది మళ్ళీ కోర్టులో కేసు చేసేదాన్ని టైం పాస్ చేసి మళ్ళీ 5 సంవత్సరాలు గడిచంటే నేను మళ్ళీ చెప్తున్నా పూర్తిగా రిక్రూట్మెంట్ పూర్తి జరిగిన తర్వాత నియామక ఉత్తర్వులు వాళ్ళ చేతికి అందేవారు కూడా వాళ్ళు డ్యూటీలో చేయనని కూడా నువ్వు ఎన్నికలకు పోను అని ప్రమాణం చేసి చెప్పాలి తెలంగాణ రాష్ట్ర ప్రజలు ఆ దమ్ముంది రాష్ట్ర ముఖ్యం నిజంగా నిజాయితీ ఉంటుంది కదా కమిట్మెంట్ ఉంటుంది ఎస్ నేను ఉద్యోగం చేయడానికే నిజాయితీ వచ్చిన అని భావిస్తే ఎన్నికల్లో ఊరు అప్పటి వరకు ప్రామిస్ చేయి ఆయన కేసీఆర్ విచిత్రం అని తెలుసా మనకు గాడు వచ్చి అన్న ఈ డ్రామా వాళ్ళతో గాడు వచ్చిన కామెంట్ చేయమన్నా నాలుగు రాష్ట్రాలకు కేసీఆర్ అనేది సంబంధం లేదు కేసీఆర్ అభివృద్ధి కూడా ఇప్పటికైనా పక్క విచారణ జరుగుతున్నాం కూడా తప్పకుండా బాగా ఎంత నవ్వుతున్నారు ఫుల్ జోషులు అంటారు పక్క అరెస్ట్ చేస్తాను రాజపెట్టుగా అందుకే అన్ని టీవీ ఛానల్లు కూడా ఈ పీడ పోతుంది ఊకెప్పుడు వర్క లోపడేసి తప్పితే చాలనుకుంటారు అందరు కూడా లేకుంటే మీడియాలో బ్రేకింగ్ చేయిస్తలేడా ఏమి చేయిస్తలేడా మా న్యూస్ ఏమిస్తలేడా అందుకని మాకంటే ఎక్కువ పేద ప్రజలకు తెలంగాణలో టీవీలో యజమానులకు ఉన్నది మరి రిపోర్టర్ మీదకి ఎక్కువ ఉన్నది మీకు ఉన్న డబ్బులు పెట్టిస్తాడా మన జలుబు అనేది అంటున్నారు డబ్బులు వాళ్ళు ఇచ్చారా మీకు ఇప్పుడు ఇస్తారు ఇక నాలుగు రాష్ట్రాలు ఇప్పుడు ఇస్తారు మీకు గ్యారంటీ ఉంటుంది అన్న కొన్ని కొన్ని పరిస్థితుల్లో కొన్ని కొన్ని కారణాలు ఉంటాయి మీరు అట్లా చూస్తారు బీజేపీ గెలిచిన చూడండి ఫస్ట్ ప్రాంతీయ పార్టీకి కొన్ని కొన్ని సందర్భాలు కొన్ని కొన్ని అవకాశాలు వస్తాయి ప్రజలు వాస్తవాలు తెలుసుకున్నాక తిరమరిగేస్తారు మేము ఎవరో రావాలని ఎవరో వస్తారని ఎదురు చూడమన్న మేము మోడీ గారి నాయకత్వం నమ్మి భారతీయ జనతా పార్టీ సిద్ధాంతాన్ని నమ్మి వస్తే తప్పకుండా స్వాగతిస్తాం మాకు ఉద్యమానికి గుర్తు మాకు ఉద్యమకారు నిజమైన ఉద్యమకారులు వచ్చారు మా స్వామి అన్నడు ఇక్కడనే మా విఠల్ గారు ఉన్నారు మా రవీందర్ నాయకాన్ని ఇక్కడ ఉన్నారు
वीर उद्यमकार राष्ट्र एर्पट में प्रधान भूमिक पोषित वीलू वीर दुम दीक्षले वीलू निजमैन उद्यमकार राष्ट्रीय अभिवृद्धि आलोचन मार्केदा वाला तटकने अभिवृद्धि चेयलेकने का भाव इला मोडी गार नायकत् नम्मी भारतीय जनता पार्टी सिद्धांत नम्मी वस्तु आ सिद्धांत नम्मी मोडी गार नायकत् नम्मी इवर सब तक सा అక్కడ బిఎస్ ఇక్కడ మార్పులేదు కుటయా ఏముండదు పార్టీ నడుస్తుంది అంతే జోస్తు నడుస్తుంది నాయకులందరూ ఆశీర్వాదంతో కలిసికట్టుగా కార్యకర్తల కష్టార్జితంగా కార్యకర్తల పోరాట పటిమతోని వాళ్ళ స్ఫూర్తితోని మా మోడీ గారి నాయకత్వంలో అమిత్ షా గారి నాయకత్వంలో అంటగనగతో తప్పకుండా ముందుకు పోతాం జోస్తు పోతాం ఇంకా ఉత్సాహంతో పోతాం ఇప్పటికే ఫోకస్ ఎప్పుడు ఉంటుంది తప్పకుండా ఫోకస్ పెట్టి ఆల్రెడీ ఇన్నిసార్లు కార్యకర్తలకు ఇబ్బంది వస్తే జాతీయ నాయకత్వం ఏ విధంగా సహకరించిందో ఒక్కసారి అర్థం చేసుకోండి నడ్డా గారు వచ్చారు అమిత్ షా గారు వచ్చారు మోడీ గారు ఫోన్ చేసి మాకు భరోసా ఇస్తున్నారు కార్యకర్తలకు ఏ ఇబ్బంది వచ్చినా కూడా కాబట్టి ఆల్రెడీ ఫోకస్ పెట్టారు ఇక్కడ అధికారం వాళ్ళకి టీఆర్ఎస్ పార్టీ మీద పూర్తి వ్యతిరేకతుంది కాంగ్రెస్ పార్టీ అయితే ఇక మన మాట ఇప్పుడు ఇంకా మనకు అవసరం లేదు ఇప్పుడు కాంగ్రెస్ పార్టీ అయిపోయింది ఉద్యమాలు ఎన్నికలు ఇప్పుడు ఉద్యమాలు చేస్తూనే ఉన్నాం మేము చేయలేదు ఉద్యమాలు చేసేది మేమే లాంటి దెబ్బలు తినేది మేమే జైల్లో పోయేది మేమే కేసులు పెట్టుకుని పెట్టించుకునేది మేమే పౌడర్ షీట్లు ఓపెన్ చేసుకునేది మేమే కమ్యూనల్ షీట్లు ఓపెన్ చేసుకునేది మేమే ఇప్పటికీ ఏడుగురు కార్యకర్తలు కర్మన్ కమిషన్లు జైల్లో ఉన్న విషయం వాస్తవమేనా ఆర్డర్ ఇస్తాం ఇప్పుడు రాజ్యం మీద ఆర్డర్ ఇస్తారు రాజీయ వారు మంచి ఉద్దేశంతో మరి ఇప్పుడు వివాదస్పదం అయితే లేదు యూపీలో ఇదే ఉద్దేశం పెట్టి రాజసింగ్ గారు మాట్లాడితే దాన్ని భూతలతల్లో పెట్టి చూపెట్టి కావాలేదని వ్యక్తీకరించి వాళ్ళ కేవలం ఒక వర్గాన్ని బుల్డోజర్తో బీజేపీకి ఓటు వేయకుంటే బుల్డోజర్ క్రియేట్ చేశారు ఇవాళ ఫ్యాక్టరీ చెప్పింది లేదా వ్యక్తుల కోసమో అవినీతిని పెడుతున్న నొక్కుతామని తప్పమైంది అలా బీజేపీ ఇప్పుడు రేపు ఎన్నికల కానీ సిద్ధం ఉన్నది టీఆర్ఎస్ పార్టీకి మండల అధ్యక్షులు ఉండరు మండల కమిటీలు ఉండయి బూత్ కమిటీలు ఉండయి జిల్లా కమిటీలు ఉండయి మాకు బూత్ కమిటీ చేస్తాం ఆల్రెడీ ఈసారి బూత్ కమిటీ చేస్తాం మండల కమిటీలు ఉన్నాయి రాష్ట్ర జిల్లా కమిటీలు ఉన్నాయి రాష్ట్ర కమిటీలు ఉన్నాయి అన్ని మోర్చాల కమిటీలు ఉన్నాయి డిపార్ట్మెంట్స్ చేస్తున్నాం సెల్స్ చేస్తున్నాం తప్పకుండా సిద్ధమైనం ఎక్కడెక్కడికి చిన్న చిన్న ఇంకా ఇబ్బంది ఉందో అక్కడ కూడా సిద్ధమై ఉంటాం ఒక నిమిషం ఉత్తరప్రదేశ్ ఎన్నికల ప్రచారంలో నేను నాతో కూడా తారసపడ్డారు మన జాతీయ కొంతమంది నాయకులు కూడా ఆకుల విజయ్ గారు డాక్టర్ పద్మ గారు అదే రకంగా మన కార్పొరేటర్లు హైదరాబాద్ నుంచి సులోచన శ్యామల చాలామంది పాల్గొన్న రాష్ట్ర అధ్యక్షులు వాళ్ళందరూ కూడా శుభాకాంక్షలు ధన్యవాదాలు తెలపాలని పాపం వారు పంపించారు ఎక్కడ ఎన్నికలు జరిగినా తెలంగాణ కార్యకర్తల పట ఒక కసి ఉంటుంది ఎందుకంటే తెలంగాణ ఉద్యమాన్ని చేసి తెలంగాణ రాష్ట్రాన్ని సాధించుకుంటే ఆవేశం కూడా ఉంటుంది ఆలోచన ఉంటుంది భావించే దేశంలో ఎక్కడ ఎన్నికలు జరిగినా కూడా తెలంగాణ రాష్ట్రం నుంచి కార్యకర్తలు నాయకులు రావాలని చెప్పి కేంద్ర నాయకత్వం కోరుకుంటుంది తమిళనాడు పోయి పనిచేశారు వాళ్ళు అంటే ముంబై పోయి పనిచేశారు బెంగళూరులో పనిచేశారు ఢిల్లీ ఎన్నికలు కూడా ఇక్కడ కార్యకర్తలు పనిచేశారు ఈసారి ఉత్తరప్రదేశ్లో ఇక్కడ మహిళా మోర్చా నాయకులు చాలా మంది కూడా ఇక్కడి నుంచి పోయి ఆ రాష్ట్రంలో పనిచేశారు అన్ని జిల్లాలకు సంబంధించి వాళ్ళు దాదాపు ఇరవై ఇరవై రోజుల పాటు వాళ్ళ కుటుంబానికి దూరమై బిసలుకొని అక్కడ అకామిడేషన్ ఉన్నా లేకుండా మహిళలు కూడా మామూలు విషయం కాదు అక్కడ తిండి ఉన్నా లేకున్నా అకామిడేషన్ ఉన్నా లేకున్నా కొంతమంది రైల్వే స్టేషన్ కూడా రుణించుకున్నారు కొంతమంది కానీ ఏదో కూడా మాకు ఫోన్ చేసి మాకు అకామిడేషన్ లేదు మాకు ఫుడ్ లేదు వాళ్ళే వచ్చినాక వాళ్ళు బాధలు చెప్పుకున్నారు అయినప్పుడు కూడా చాలా మంది భారతీయ జనతా మహిళా మోర్చా కార్యకర్తల నాయకులు 20-25 రోజుల పాటు కష్టపడి ఇలా వాళ్ళకి ప్రాంతంలో అక్కడ భారతీయ జనతా పార్టీ అభ్యర్థులను గెలిపించి విజయవంతమై వీరికి వచ్చినటువంటి వాళ్ళందరూ కూడా ప్రతి ఒక్కరు కూడా పేరు పేరున ప్రతి ఒక్కరు కూడా భారతీయ జనతా పార్టీ రాష్ట్ర శాఖ తరఫున హృదయపూర్వక కృతజ్ఞతలు అదే చూస్తాను ఇప్పుడు ఇక్కడ పనిచేయాలి మీడియా మిత్రులందరికీ కూడా ధన్యవాదాలు ఈ కెమెరామెన్లకు సీట్లు పంచవలసిందిగా రాష్ట్ర అధ్యక్షుడిని కోరుతున్నాను.
మీరే రండి.